시스템 에어컨 누수 현장이고요. 여기를 개방을 한 다음에 전체적인 수평이나 에어벤트를 막는 작업을 진행을 한번 해보겠습니다. 근데 지금 이쪽은 두 개가 낮게 잘 되어 있어요. 근데 여기 보면 이제 올라가지, 이 부분 여기서 좀 더 올라가 있어. 그러다 보니까 여기가 이제 물 고임 증상이 오고, 물 고임 증상이 있는 곳에 하필이면 에어벤트가 있네요. 그래서 이쪽에서 용류를 해서 누수가 발생이 됐습니다. 자, 여기 끝에 방에서 물 부어주고 있고요. 물 수위입니다. 이게 수위 상당히 낮아요. 그리고 물이 어떻게 나가냐,